안녕하세요. 저는 청우산업의 개발자 차화신입니다. 황토 온돌 분야로 40여 년을 시공 및 관리하고 있습니다. 여기 소개시켜 드릴 것은 캠핑카에다 황토방을 접목시켰습니다. 이걸 개발한 동기는 캠핑카가 공기 좋은데, 경치 좋은데, 즉 강 또는 바닷가, 숲속에 가서 하룻밤 정도 즐깁니다. 그런데 자고 나면 몸이 처집니다. 습도가 만해서. 그걸 잡고자 여기에 황토를 시공했습니다. 자고 나면 쾌적하고 여행하는데 불편함이 전혀 없지요. 이렇게 이 불을 뿌리면 이렇게 물을 다 먹습니다. 이게. 바닷가, 강가 같은데 정박하고 잠을 주무셔도 습도 조절이 자동적으로 다 되고, 이 바닥에는 보일러 설치해가지고 방바닥 잘잘 지집니다. 이 종이는 판지에다가 수습 넣겼습니다. 즉 탈취율이 뛰어나다는 것이고, 또 이 밑에는 보일러선이 연결돼 가지고 온수관이 연결돼 가지고 황토 시공이 돼서 자고 나면 몸이 거뜬합니다. 요 위에는 다 편백으로, 몸에 좀 편백으로 다 마감해서 문을 열면 편백냄새 향이 좋습니다. 그래서 요걸 이렇게 시공한 상태에서 오랫동안 비워놔도 괜찮게끔 대나무 돗자리로 마감했습니다. 이 대나무 돗자리는 전라남도 담양에서 주문형으로 만들어옵니다. 여기도 황토방을 시공했습니다. 습도는 밑에서 잡아야 하기 때문에 황토를 밑에다 시공했어요. 습도를 다 잡죠. 바닥도 보일러를 깔아가지고 자고 나면 뜨끈뜨끈하죠. 그리고 여기에는 절절 지지죠. 여기에는 천연장판인 송진장판으로 마감을 했어요. 그래야 오랫동안 비워놔도 곰팡이가 없어요. 추후에는 장작을 떼가지고 방을 데울 겁니다. 여론이 크게 필요가 없다는 얘기죠. 이건 다 히터인데 이것이 쓸모가 없대요. 사실상 이게 보일러를 깔았기 때문에 구들이. 기존의 것은 이게 거의 다 돼 있죠. 이건 이제 인덕션이죠. 전자레인지, 냉장고, 에어컨 전체적으로 다 시공이 다 돼 있습니다. 그리고 기존에 쓰는 캠핑카를 가져오시면 이렇게 다 리모델링도 해드립니다. 천연으로. 즐거운 여행이 되어야죠. 건강하시고. 그리고 다음에 만날 때는 더 좋은 상품이 나올 겁니다. 그 제품은 한전이나 배터리가 아닌 고기 구워 먹고 남은 열을 이용해 가지고 황토방을 데울 겁니다. 많이 좀 관심 가져주시기 바랍니다. 고맙습니다. 구들나라의 개발자 차화신이었습니다. 고맙습니다.